ހެޔޮނުވާނެ މިކަންތައް ކުރާކަށް. މި ގާނޫނުގަ އެބައޮތް ސްޕެޝަލް އެކޮނޮމިކް ފްރީ ޒޯން ހަދާނެ ގޮތާ، އެއީ ދުނިޔޭގެ އެކަން ކުރާ ގޮތް. މިބުނާ ސަރަހައްދު އަޅުގަނޑަށް ގޮސް ވިލާއެއް ނޭޅޭ. މި އެޅެނީ ވަކި ބަޔަކަށް، އެ ގެންނަ މީހުންނަށް. އަދި އެއީ 500 މިލިއަން ޑޮލަރުތޯ ބަލާނެ މީހަކު ވެސް ނެތް. އެހެންވީމަ، މިގޮތަށް އޮޅުވާލާ މުޅި ދިވެހިރާއްޖެ ޓޫރިޒަމް ފުނޑާލާ ބަޔަކު އަމިއްލަ މަންފާއަށް މި ކުރާ މަސައްކަތް އެބަޖެހޭ އަޅުގަނޑު އެންމެން ވެގެން ހުއްޓާލަން. އަޅުގަނޑަށް ހިޔެއްނުވޭ މި ގާނޫނުގައި އިން އެއްޗެއް މިތަނުގެ އެއްވެސް ބޭފުޅަކު ކިޔާލިހެނެއް. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ. މީ ކީއްކުރަން ކޮން މަގްސަދެއްގަ ބަޔަކު ހުށަހަޅާފައި ގާނޫނަށް ގެނެސްދިން އިސްލާހެއްތޯ؟ އެހެންވީމަ، އަޅުގަނޑު އެހެންވީމަ މިފަދަ އޮޅުވާލުން އޮޅުވާލާގެން ދިވެހިރާއްޖޭގެ އުފެދިފައި ބޮޑު ސިނާއަތެއް ފުނޑާލަން މިކުރާ މަސައްކަތް އެބަޖެހޭ ހުއްޓާލަން. މީ ޓައުންޝިޕަކަށް ވެގެން މިއަދު މި ބޭފުޅުންނަށް ޓެކްސް ފްރީ ވާނަމަ އޮޅުވެލިވެސް އެއޮތީ 500 ވަރަކަށް މިލިއަން ޑޮލަރު އިންވެސްޓް ކޮށްފައި. ކީއްވެތޯ ނުވާންވީ ސްޕެޝަލް އެކޮނޮމިކް ޒޯނަކަށް؟ މިއަދު އެތައް 500 މިލިއަން ޑޮލަރު އަހަރަކު ދައުލަތަށް ލިބެމުންދާ ތަނެއް. ޓެކްސް ފްރީ ކޮށްލަންވީ ނޫންތޯ ހޮސްޕިޓަލެއް އަޅާފަ، ޓްރޭނިން ސްކޫލެއް އަޅާލީމަ؟ ނޫނަތޮޅު ރައްޔިތަކަށް މީގެން ވާނީ ކޮން ފައިދާއެއްތޯ؟ މި ބޭފުޅުން ވެބްސައިޓު މި އާއިލާ މޯލްޑިވްސް ކަންނޭ މިތަނެއް ކިޔާނީ. މީގަ އެބައޮތް ޖަހާފަ. ހަމަ އެ ބޭފުޅުން ވެބްސައިޓް ބަލާލި ހަމަ ޓޫރިސްޓް ރިސޯޓެއް ހިންގާ ވާހަކަ ލިޔެފަ އޮތީ. އެތާގަ ހަމަ ސްޕާޔާ، ހަމަ މި ވޯޓަ ސްޕޯޓްސްއާ އެކްސްކާޝަނާ ވިއްކާ ވާހަކަ. އެކަމަކު ތަފާތަކީ މި ބޭފުޅުންނަށް ޓެކްސް ފްރީ. އަނެއްކާ މިލްކުވާ ގޮތަށް އިންނާނެ. ދެން މިވަގު މި ބިން މިލްކުވާ ގޮތަށް އިންނަނީ. އެހެންވީމަ، މިފަދަ ބޮޑު އޮޅުވާލާގެން މި ދިވެހިރާއްޖޭގަ މުޅި ސިނާއަތް ފުނޑާލަން މި ކުރާ މަސައްކަތް. ބިލުގަ ހުރި މާއްދާތައް ބަލާފަ މި ކިޔަނީ. ވަރަށް ސާފުކޮށް މި ބިލުގަ ހުރި ހުރިހާ މާއްދާ އަޅުގަނޑަށް އެނގޭ ވަރަށް ތި ބޭފުޅުންނަކަށް ނޭނގޭނެ. އަޅުގަނޑަށް އެނގޭ މި ބިލުގަ ހުރި ހުރިހާ މާއްދާއެއް. ވަރަށް ރަނގަޅަށް ކިޔާލާގެން މިއައީ. އެހެންވީމަ، އެއްވެސް ކަހަލަ އޮޅުވާލުމެއް އޮޅުވާނުލާ އަޅުގަނޑު މި ވާހަކަތަކީ މި ދިވެހިރާއްޖޭ ޓޫރިޒަމް ފުނޑާލަން ބަޔަކު މިއަދު އެތައް ސަތޭކަ މިލިއަން ޑޮލަރު ކޮރަޕްޝަނުގެ މަގުފަހިވާ ގޮތަށް ނަގަން ވެގެން މިތަނަށް ހުށަހެޅިފައި ބިލެއް. މީކީ ދުނިޔޭގެ ޓޫރިޒަމް އަނެއް އެކޮނޮމިކް ފްރީ ޓްރޭޑް ޒޯން ހަދާ ގޮތެއް ނޫން. މީ ހަދާ މޮޑެލްއެއްވެސް ނޫން. މިކަން ކުރާ ބައެއް ނޫން މީކީ، ކުރާ ގޮތެއް ނޫން މީކީ. އެހެންވީމަ، މިކަން ހުއްޓާލަން ގޮވާލަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށްޓަކައި. ޝުކުރިއްޔާ އެކްސް މެމްބަރު. ތިނަދޫ އުތުރު ދާއިރާ އެކްސް މެމްބަރު ސާދުﷲ ހިލްމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 24/2014 ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ގާނޫނަށް މި ގެނެވޭ އިސްލާހަކީ އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅަށް ދިރާސާ ކުރުމަށްފަހު އަޅުގަނޑުމެން މިކަމުގަ ކުރިއަށް ދާން ފެންނަ އިސްލާހެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން ވެސް ދިވެހިރާއްޖެ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް ގެންނަ މަސައްކަތް ކުރި. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން 18 ވަނަ ރައްޔިތުން މަޖިލީހުން އަވަސް ކޮށްގެން އެ އިންވެސްޓްމަންޓް ރާއްޖެ ގެނެވޭތޯ މި ގާނޫނު ފާސްކުރި. އެހެންނަމަވެސް އޭރު އެކަމާ އިދިކޮޅު ހެދި ބައެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބެންވީ އިންވެސްޓްމަންޓް ނުލިބި ދިޔައީ. އިއްޒަތްތެރި ރައީސް، ގައުމަކަށް އިންވެސްޓްމަންޓް އައުމަކީ ނޫނީ، އިންވެސްޓް ކުރަން ބަޔަކަށް އައުމަކީ އެ ގައުމުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ މަންފާއެއް. އަޅުގަނޑުމެންގެ ރަށްތަކާ ފަޅުތައް އަޅުގަނޑު މިހާރު ރިސޯޓްތަކަށް ހަދަން ދޫކުރި ކަމުގައި ވިޔަސް، އޭގެ އެންމެ ފުރިހަމަ ނަފާ އާންމު ރައްޔިތުންނަށް ގައުމަށް ލިބޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެ މަންފާތައް، އެ ފައިދާތައް ލިބެމުން ދަނީ އެ ރިސޯޓްތަކާ ގުޅިފަ ހުރި ފަރާތްތަކަށް. އެކަމުގެ ހެއްކެއް މިހާރު ރާއްޖެ މި ކުރިމަތިވެފައި އިޤްތިޞާދީ ދަތިތަކާ އެކީގަވެސް ރިސޯޓް އޯނަރުން، ރިސޯޓާ ގުޅުންހުރި ފަރާތްތައް ތަނަވަސްކަމުގަ ތިބި. އެހެންނަމަވެސް އެހެނިހެން ވިޔަފާރިތައް ފުނޑިގެން ގޮސްގަ މި އޮތީ. އެހެންވީމާ، މިގޮތަށް ގެނެވޭ ސްޕެޝަލް އިކޮނޮމިކް ޒޯނަށް ގެނެވޭ އިންވެސްޓްމަންޓްތައް އަޅުމެންނަށް ކާމިޔާބުކަމާއެކީގަ ކުރިއަށް ގެންދެވިއްޖިއްޔާމު، އެއީ ދިވެހި ގައުމަށް، ދިވެހި އެންމެހާ ރައްޔިތުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަކީ ވަކިވަކި ޖަޒީރާތަކުގެ މައްޗަށް އެކުލެވިގެން އުފެދިފާ ގައުމެއް. އަޅުމެން ގައުމުގަ މަސައްކަތް ކުރުމުގަ ނޫނީ ތަރައްގީ ގެނައުމުގަ އެހެން ގައުމުތަކާ ވަރަށް ތަފާތު ގޮތަކަށް އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހިފައި މިވަނީ. 180 އެތައް ރަށެއް އޮތްއިރު ކޮންމެ ރަށެއްގަ ބަނދަރު ހަދަން ޖެހޭ، ބިން ހިއްކަން ޖެހޭ. އަދި އޭގެ އިތުރަށް އުމްރާނީ އެހެނިހެން ތަރައްގީތައް އަޅުމެން ގެންނަން ޖެހޭ. އެއީ ނިސްބަތުން ބަލާއިރު ވަރަށް ބޮޑު ޚަރަދެއް. އަނެއްކާ މިހާރު އަޅުމެންނަށް މިހާރު މިއޮތީ އެހެން ކަމެއް ފެށިފަ. އެއީ ކިރިޔާވެސް ދުރުކޮށް ރަށެއް އޮތްކަމަށް ވެއްޖިޔާމު އެ ރަށެއްގަ އެއާޕޯޓެއް ވެސް އަޅަން ޖެހިފަ. އަދި އެއާޕޯޓް އެޅުމަށްފަހުގަ އެއާޕޯޓް ހިންގޭނެ ގޮތް ވެސް ހަދަން ޖެހިފަ. އެހެންކަމުން އަޅުމެން ރާއްޖެއަށް އާމްދަނީގެ އިތުރު ތަފްސީލްތައް ނޫނީ ވަސީލަތްތައް ލިބިގެން ނޫނިއްޔާމު އަޅުގަނޑުމެންނަށް މިފަދަ ކަންތައްތައް ކުރިއަށް ނުގެންދެވޭނެ. ރައްޔިތުން ބޭނުންވަނީ މިހާރު ވަރަށް ފަސޭހަކޮށް، ވަރަށް ތިޔާގިކޮށް އުޅެން. އެހެންކަމުން ރައްޔިތުންގެ އެ އެދުން ނޫނިއްޔާމު އެ ބޭނުންވާ ގޮތް އަޅުގަނޑުމެންނަށް ފުރިހަމަ ކުރެވޭނީ އަޅުގަނޑުމެން އިތުރު އިޤްތިޞާދީ ވަސީލަތްތަކެއް ގާއިމް ކުރެވިގެން. އެހެންކަމުން އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖިއްޔާމު ވަރަށް ގިނަ ރާއްޖޭގެ ބޭރުގެ ފަރާތްތަކުން ރާއްޖޭގަ މިފަދަ އިންވެސްޓް ކުރަން ބޭނުންވޭ. އެހެންނަމަވެސް މިހާރު ހުރި ހުރަސްތަކާ އެކީގަ އެމީހުންނަށް އެކަން ކުރަން ދަތިވާ ވާހަކަ ބުނެފަ އޮތީ. އެ ކަންތައްތައް އަޅުމެންނަށް ފަހިކޮށްދެވިއްޖިއްޔާމު އަޅުމެންގެ ރަށްތަކުގަ ނޫނީ އަތޮޅުތަކުގަ އިތުރު ތަރައްގީގެ މަޝްރޫއުތައް ހިންގި އަޅުމެންނަށް އޭގެ ފުރިހަމަ ނަފާ އަޅުމެންނަށް ރައްޔިތުންނަށް އަދި ގައުމަށް ލިބިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ ގައުމު މިއޮތީ އެހާ ފުރިހަމަ ހާލަތެއްގައެއް ނޫން އިޤްތިޞާދީ ގޮތުން. އެގޮތުން އަޅުމެންގެ ވިޔަފާރިތަކާ އަދި އާއްމު ރައްޔިތުންގެ ތަނަވަސްކަން އިންތިހާއަށް ކުޑަވެފަ މިހިރީ ކޮންމެސް ބައެއްގެ ކުރި ކޮންމެސް ކަންތައްތަކާ ހުރެ. އަޅުމެންނަށް ނަގަން ނުޖެހޭ ލޯނުތަކެއް ނެގުމުން ކަމުގައި ވިޔަސް ވެސް ނުވަތަ ޚަރަދު ބޮޑުވެގެން ކަމުގައި ވިޔަސް ވެސް އަޅުމެން އިޤްތިޞާދު ނޫނީ ޚަރަދުތައް މިއޮތީ ވަރަށް ބޮޑަށް ބޮޑުވެފަ. އަދި އިޤްތިޞާދު ހެދި މިއޮތީ ވަރަށް ބޮޑަށް ދަށްވެފަ. އެހެންކަމުން އެކަމުން އަރައިގަންނަން އަޅުމެން ކުރަންޖެހޭ ކޮންމެ ކަމެއް އަޅުމެން ކުރަންޖެހޭނެ. އަޅުމެން އެކަން ނުކޮށް ތިއްބާ އަޅުމެންގެ ވިޔަފާރިތައް ފުނޑި ރައްޔިތުން ނިކަމެތިވެ، ގައުމު ބަނޑަށް ޖެހުމަކީ އެއީ އެއްވެސް ބަޔަކު އެދޭނެ ގޮތެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ، މިކަމުން އަޅުމެންނަށް ލިބޭ ފައިދާތައް އަޅުމެންނަށް ކިޔާދޭނެ ބަޔަކު ވާނަނަމައޭ. އެއީ މިކަމުގެ ސަބަބުން އަޅުމެންނަށް އިންތިހާ ފައިދާވާނެ ކަންތައްތަކެއް އެބަހުރި. އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ވެއްޖިއްޔާމު، އޭގެ ކޮންމެ ކަމެއްގެ ވެސް އޮންނަ އުސޫލުން އޭގެ އޮންނާނެ ދެކޮޅު، ފައިދާތަކާ ގެއްލުންތައް ވެސް ހުންނާނެ. އެތަނުން އަޅުމެން ބަލަން ޖެހެނީ އޭގެ ސަބަބުން ފައިދާތޯ ބޮޑީ ނޫނީ ގެއްލުންތޯ ބޮޑީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުންޖާ މިކަމުގެ ސަބަބުން އަޅުމެންނަށް ލިބޭނީ ވަރަށް ބޮޑު ފައިދާއެއް. އެހެންވީމާ، މިކަމާއެކެން އަޅުމެން އިތުރަށް ވިސްނާލާ ކޮމިޓީ މި މަރުހަލާގަ ވާހަކަ ދައްކާއިރު ނޫނީ މަޝްވަރާ ކުރާއިރު، މިކަމުގެ ހުރި ފަންނީ މީހުން، މިކަމުގެ ފަންނީ މީހުންނާ އަދި ގާބިލް ބޭފުޅުންގެ މަޝްވަރާ އެކީގަ އަޅުމެންނަށް ކުރިއަށް ގެންދެވިއްޖެ ކަމަށް ވެއްޖިއްޔާމު، އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް ފުރިހަމަ ބިލަކަށް މި ބިލް ވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަކަށް ނެތް މިހެން ވާހަކަ ދައްކާ މަޑުކޮށްގެން ތިބެވޭކަށް. މި އަޅުމެން ހަމަ އިންތިހާއަށް ބޭނުންވެފަ މިއޮތީ އަޅުމެންގެ އިޤްތިޞާދު ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ހޯދުން. އެގޮތުން ސަރުކާރުން ބޮޑެތި މަސައްކަތްތައް ކޮށްގެން މިފަދަ ވަސީލަތްތައް، މިފަދަ ކަންތައްތައް އަޅުމެންނާ ހިސާބަށް ގެނެސްގެން ނޫނިއްޔާމު، ކުރިއަށް އޮތްތާގަ އަޅުމެންނަށް އުފާ ފާގަތިކޮށް އަޅުމެންނަށް އުޅެވޭކަށް ނެތް. އެހެންކަމުން މި ބިލަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މައްޗަންގޯޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަމްބަރު 24/2014 އެސްއީޒެޑާ ބެހޭ ޤާނޫނަށް މި ހުށައެޅުނު އިސްލާހަށް އަޅުގަނޑުވެސް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އަދި މި އިސްލާހު ހުށަހަޅުއްވައިދެއްވި އިއްޒަތްތެރި މެމްބަރު ބާރަށު ދާއިރާގެ މެމްބަރަށް ހަމަ ޝުކުރު ދަންނަވާލަން ބޭނުން. މީ ދިވެހިރާއްޖެއަށް ވަރަށް މުހިއްމު ބިލެއް، ދިވެހިންގެ މުސްތަޤްބަލާ ގުޅިފަ ހުރި ބިލެއް. އަންނާން އޮތް ޖީލުތަކަށް މީގެ ފައިދާ ކުރާނެ ބިލެއް. ބައެއް ބޭފުޅުންނަށް މި ބިލުގެ މުހިއްމުކަން އެނގިވަޑައި ނުގަންނަވަނީ މީގެ ޣައިބުގަވާ ފައިދާ ނުވަތަ އަންނާން އޮތް ފައިދާ ނުވިސްނޭތީވެ. ނޫނިއްޔާ އިދިކޮޅުގަ ތިއްބެވި ބައެއް މެމްބަރުންނަކީ މީގެ ކުރިން ވެސް ބޮޑެތި އިންވެސްޓްމަންޓުތައް ދެކެ ބިރުގަންނަ ބަޔަކަށް ވާތީވެ. އެހެންވެގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އަޑުއަހާފަ އޮންނާނެ ފާފަ އަތޮޅަށް 2017ގަ އަންނަން އުޅުނު މަޝްރޫއު އެއީ 25 ބިލިއަން ޑޮލަރުގެ މަޝްރޫއެއް. އެ މަޝްރޫއުގަ ކޮޅުފައިން ޖެހީ ދިވެހިންނަށް ލަނޑެއް ދޭން ވެގެން އެމްޑީޕީން ރާވައިގެން ކުރި ކަމެއް. ކީއްތޯ ވާނީ 25 ބިލިއަން ޑޮލަރުގެ ދެބައިކޮށްފަ އެއްބައި މާރުކުރަން ފާފަ އަތޮޅު މީހުން ބޭތިއްބިނަމަ. އެހެން ނަމަވެސް، އޭރުގަ އިދިކޮޅު ފަރާތްތަކުން އެމީހުން ނިންމީ، ދިވެހި ރައްޔިތުންނަށް މަންފާ ވާނެ ކަހަލަ ކަމެއް އަޔަ ނުދޭން. ބޮޑެތި މަޝްރޫއުތައް އައިސްގެން ރައްޔިތުންގެ ޖީބުތައް ފުރި ތަނަވަސްވެ، އެމީހުންގެ ގިލަންވެރިކަން ހިނގައިދާނެތީވެ، އެކަމާ ކަންބޮޑުވެގެން އެމްޑީޕީން އޭރުގަ ދެކޮޅު ހެދި. ޝައްކެއް ނެތް، މި ބިލަކީ މިއަދުވެސް މިދެންނެވި ކަހަލަ ބޮޑެތި މަޝްރޫއުތަކަށް މަރްޙަބާ ކިޔަން ފުރުސަތު ދޭން ގެނެވޭ އިސްލާހުތަކެއް އެކުލެވޭ ބިލެއް. އެހެންވެގެން އަޅުގަނޑު ދަންނަވާލާނީ އިޚްލާޞްތެރިކަމެއް ހުރިއްޔާ، ރައްޔިތުންދެކެ ލޯބި ވަންޏާ، ގައުމު ތަރައްގީ ކުރަން ބޭނުން ވާކަމަށް ވަނީވިއްޔާ، އެމްޑީޕީ މެމްބަރުން ވެސް މި ބިލަށް އެއްކޮޅު ވާށޭ. މިފަދަ އިސްލާހުތައް މި ގެނެވެނީ ހުސްއެކަނި ޕީއެންސީ މެމްބަރުން އެކަންޏެއް ނޫނޭ މީގެން ފައިދާ ކުރާނެ. ތީވެސް ހަމަ ގައުމުގެ ރައްޔިތުން، އެމްޑީޕީ މެމްބަރުންނަށް ވެސް މީގެ ފައިދާ ކުރާނެ. ބޮޑެތި އިންވެސްޓްމަންޓްތަކަކީ ގައުމަށް އަންނަ އިންވެސްޓްމަންޓްތަކެއް. އަތޮޅުތަކަށް ބެހިގެން ދާ ގޮތަށް މި އަންނަ ކަންކަމަކީ އެ އަތޮޅުތަކަށް އެކަންޏެއް ނޫން، މުޅި ގައުމަށް އޭގެ މަންފާ ކުރާނެ. އެހެންވީމަ، އިޚްލާޞްތެރިކަމަކީ މި ދެންނެވި ކަހަލަ ބޮޑެތި އިންވެސްޓްމަންޓްތަކަށް ޖާގަ ދިނުން. ޚާއްޞަ ގާނޫނުތައް ހެދިގެން މި އަންނަނީ ޚާއްޞަ ހާލަތްތަކާ އެކީގަ. ޚާއްޞަ އިންވެސްޓްމަންޓްތައް މި ހެދެނީ ޚާއްޞަ އިންޑަސްޓްރީތައް ދިވެހިރާއްޖެ ގާއިމް ކުރުމަށްޓަކާ. މީގެ ކުރިން ދިވެހިރާއްޖޭގަ ނުހިމެނޭ ވަރަށް ގިނަ އިންޑަސްޓްރީތަކުން ވަރަށް ގިނަ އިންވެސްޓަރުން ރާއްޖެއަށް އިންވެސްޓް ކުރުމުގެ ޝައުގުވެރިކަން އެބަ ފާޅު ކުރޭ. އެހެންނަމަވެސް އެކަށީގެންވާ ގާނޫނުތަކާ ގަވާއިދުތައް ނެތުމުގެ ސަބަބުން ދައުލަތް މި އޮންނަނީ ބަނދެވިފަ. އަދި މިދެންނެވި އިންވެސްޓަރުންނަށް ފުރުސަތު ގެއްލިގެން ދަނީ. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މިސާލެއް ދަންނަވާލަފާނަން. ޖަޕާނަކީ ވަރަށް ގިނަ ވެހިކަލް އުފައްދާ ތަނެއް. ހޯންޑާ، ސުޒުކީ މިކަހަލަ ބްރޭންޑްތަކުން އެމީހުން ދިވެހި ރާއްޖޭގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯނެއްގަ ރީޕެކް ކުރަން ފުރުސަތު ދީފިއްޔާ ކިހިނެއްތޯ ވާނީ؟ ރާއްޖެއަކީ ހަމަ ރަނގަޅު އޭރިއާއަކަށް ވެގެންދާނެ ރީ އެކްސްޕޯޓް ކުރުމަށްޓަކާ. އެހިސާބުން އެ އުފެދެނީ ވަރަށް ގިނަ އިންޑަސްޓްރީތަކެއް، ވަރަށް ގިނަ ވަޒީފާތަކެއް. ދިވެހިންނަށް އޭގެ މަންފާ ލިބޭނެ، ދިވެހި ކުންފުނިތަކަށް އޭގެ މަންފާ ލިބޭނެ. އަދި ހަމަ އެހެންމެ ބޭރުގެ އިންވެސްޓަރުންނަށް ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މި ހަމަ ކުޑަކުޑަ މިސާލެއް. ހަމައެކަނި ޓޫރިޒަމް އިންޑަސްޓްރީއެއް ނޫން އިނގޭތޯ. އެފްރިކާއިން އެ ނަގާ މި މިނެރަލްސް ދިވެހިރާއްޖޭގަ ޕާކް ކުރަން ގުދަންތަކެއް ހެދިގެން ހިނގައްޖިއްޔާ، ޗައިނާގެ އިންވެސްޓަރުން އައިސް އެއްޗިހި ގަންނަން ދިވެހިރާއްޖޭގަ ޕާކް ކުރަން ފަށާނެ. އެއީވެސް އުފެދިގެންދާ އިންޑަސްޓްރީތަކެއް. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ފުރުސަތުތައް އެބަހުރި. ބޮޑެތި އިންވެސްޓްމަންޓްތަކުން މި ނުކުންނަ ނަތީޖާ ޚިޔާލަށް ގެންނަން ނޭނގޭ ބޭފުޅުން ނުކުމެ، މި އިންވެސްޓްމަންޓްތަކަށް އެސްއީޒެޑް ގާނޫނަށް ދެކޮޅު ހެދުމަކީ އަޅުގަނޑު ދަންނަވާނީ މި އަނެއްކާވެސް މިއުޅެނީ ސޭވް ފާފައޭ ކިޔައިގެން ރާއްޖެއަށް ދޭން އުޅުން ކަހަލަ ލަނޑެއް އެމްޑީޕީން ރައްޔިތުންނަށް ދޭށޭ. ހުޝިޔާރުވާށޭ ހުރިހާ ރައްޔިތުން. މި ބިލަށް ވޯޓް ދޭން އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 26/2014، ސްޕެޝަލް އިކޮނޮމިކް ޒޯނެއް ކަނޑައެޅުމަށް ގާނޫނަށް އިސްލާހުތަކެއް ގެނެވިފަ ވާއިރު، އަޅުގަނޑު މި ފުރަތަމައިނު މި އިސްލާހުތައް ކިޔަމުން އައިރުގަ އަޅުގަނޑުވެސް ހިތުގަ އޮތް ރަނގަޅު ކަމެކޭ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ބައެއް މެމްބަރުންގެ މި ބިލަށް ތާއީދު ކުރައްވާ ދައްކަވަމުން ގެންދެވި ވާހަކަފުޅުތަކުން އަޅުގަނޑުގެ ހިތުގަ އުފެދެމުން އައި ވަހުމު އިތުރަށް ބޮޑުވެގެން ދިޔަ. އަޅުމެން އިކޮނޮމިކް ޒޯނެއް ކަނޑައަޅާ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ވިޔަފާރިވެރިންނާ އެހެން އިންވެސްޓް ކުރަން ތިބި ފަރާތްތަކަށް އިތުބާރު ޔަގީންކަމެއް ދިނުން. މި ގާނޫނުގައިވެސް މި ބޮޑަށް ބުރައެޅިފަ، މި ހުށައެޅިފަ މިއޮތީ އެކަމަށް. އެހެން ނަމަވެސް އަޅުމެން ބަލާލަން ޖެހޭ އެ ނިންމާލި ފާފަތޮޅާ ހަމައަށް. އިއްޒަތްތެރި ރައީސް، އެ ވިދާޅުވާ ފާފަތޮޅުގެ މަޝްރޫއުގެ ބޮޑުކަމަކުންނެއް ނޫން އޭރުގަ އަޅުމެން ދެކޮޅު ހެދީ. އޭރުގަ ގާނޫނު އަސާސީއަށް ބާބެއް އިތުރުކޮށްފަ، ދިވެހިރާއްޖޭގެ ބިން ފުރަތަމަ ފަހަރަށް ބޭރު ފަރާތްތަކަށް މިލްކު ކުރެވޭނެ ގޮތް ހެދީ. ފުރަތަމަ ފަހަރަށް ގާނޫނު އަސާސީއަށް ބާބެއް ގެނެސް، ގާނޫނު އިސްލާހު ކޮށްގެން، އަދި ނުވިތާކަށް މަޖިލީހުގައިވެސް އެތައް އެތައް ކަމެއް ކޮށްގެން، ދިވެހިރާއްޖޭގެ ބިން ފުރަތަމަ ފަހަރަށް ބޭރު މީހުންނަށް މިލްކު ކުރެވޭ ގޮތް ހެދީ. އެއީ އަޅުމެން ދެކޮޅު ހެދި ކަމަކީ. އިންވެސްޓްމަންޓަކާ ނޫން ފަހަރެއްގަވެސް ދެކޮޅު ހެދީ. އެކަންކަމާ ދެކޮޅު ހެދުމުގެ ނަތީޖާއަކީ އެބުނާ 18 ވަނަ މަޖިލީހުގަ އިއްޒަތްތެރި ރައީސް ވަރަށް ރަނގަޅަށް ހަނދާން ހުންނާނެ. 18 ވަނަ މަޖިލީހުގަ ތިއްބެވި އެހެން ބޭފުޅުން އެ ވާހަކަފުޅު އެ ދައްކަވަނީ. އެދުވަހު ކަންވީ ގޮތް މިއަދު ވީ ކަމެއްހެން އަޅުގަނޑުމެން ހަނދާން އެބަހުރި. އެދުވަހު މިހެން ހިނގި ކޮރަޕްޝަން ކަންތައްތަކާ ދެކޮޅަށް ވާހަކަ ދެއްކި ބޭފުޅެއް އިއްޒަތްތެރި ރައީސަކީ. ނަތީޖާއަކީ 100 އަހަރަށް ޖަލަށް ހުކުމް ކުރި. 100 އަހަރަށް. ގާނޫނު އަސާސީ ގާނޫނުތަކުގެ އޮތްގޮތުން 25 އަހަރަށް ތިރިކުރި. އެއީ އެދުވަސް. އެ ވާހަކަ ދެއްކީމަ އޭރުގެ ކަންކަން އައިސް އޮތްގޮތް މީ. އަޅުގަނޑު މި ދައްކަނީ އިތުބާރުގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. އިންވެސްޓަރުން ނާންނަނީ މި ގައުމުގެ އިތުބާރު، ޝަރުއީ ނިޒާމަށް އޮތް އިތުބާރު ނެތީމަ. އެއީ އެއް މައްސަލަ. މުޅި ސްޕްރީމް ކޯޓު ބަދަލުކޮށްފަ، އެކަމާ ދެކޮޅު ހެދި އެއް މެމްބަރެއްގެ ވާހަކަ ސްޕްރީމް ކޯޓުގަ އަހާލަނީ ދަށު ކޯޓުންނާ ހައި ކޯޓުން ސާބިތު ނުވީމަ، ސްޕްރީމް ކޯޓުގަ ހަމައެކަނި އަހާލަނީ މި މައްސަލަ އަލުން ބެލިދާނެ ހެއްޔޭ؟ އިސްތިއުނާފް މަރުހަލާ ހަމަވެއްޖެ. ސްޕްރީމް ކޯޓުން ހުކުމެއް އައީ 100 އަހަރަށް އޭނަ ޖަލަށްލާށޭ. އެހިސާބުން އެ ނިމުނީ. ކިހިނެއްތޯ އިންވެސްޓަރުން އިތުބާރު ކުރާނީ؟ މީ އިއްޔެގެ ހިނގި ކަމެކޭ. މީ 18 ވަނަ މަޖިލީހުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެ ދުވަހުވެސް މި ބޭފުޅުން ދެއްކެވި އޭރުގެ ރައީސްގެ މޮޅު ވާހަކަ. ހަމަ އެ ރައީސްގެ މޮޅު ވާހަކަ. މިއަދު އެ ވާހަކަ އެބަ ދައްކާތޯ؟ އެ ވާހަކަ މިއަދު ކޮބާތޯ؟ ހަމަ އެ ރައީސްގެ ވާހަކަ މި ބޭފުޅުންނޭ ދެއްކީ. އެހެންވީމަ އަޅުގަނޑުގެ ހިތުގަ ވަހުމެއް މި އޮންނަނީ މީ އެ ދުވަސް އަލުން އިއާދަވާން ވެގެން ބޮޑު ވައްކަމަކަށް މުޅި ދައުލަތް ކޮޅުދާއްޔަށް ބައްޓަން ކުރަމުން ދިޔުމުގެ ތެރެއިން އެއްކަން މީ. މި ކުރަން މިއުޅެނީ. މިއަދު އަޅުގަނޑަށް ޔަގީން ވެއްޖެ މި ވާހަކަ މިވަރަށް ދެއްކީމަ، ހާއްސަކޮށް 18 ވަނަ މަޖިލީހުގެ އެ ގެނައި ބަދަލުތަކުގެ ވާހަކަ ދެއްކީމަ، މި 20 ވަނަ މަޖިލީހުސް ވެސް މިދަނީ އެދިމާލަށް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑު މިދައްކަނީ އޭރުގަވެސް މިހާރުވެސް އޮތް އެންމެ ބޮޑު އިންވެސްޓަރުންނަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ އިތުބާރެއް. މިތާގަ މިއޮންނަ ފަނޑިޔާރު ގެތަކަށް މިއޮތް އިތުބާރު އެފަރާތްތަކަށް މިތާ ކަންކަން ވާ ގޮތް ދާ މިހާރުގެ ސުޕްރީމް ކޯޓް ބަދަލުވިގެން އަޅުމެން ދުށީމެއް ނޫންތޯ؟ މި އެންމެ ފަހުގެ ސުޕްރީމް ކޯޓް ބަދަލުވެ އައިސް ދެ ފޯނު ކޯލެއްގެ ސަބަބުން ބަދަލުވެ ނިމުނީ. އަޅުމެންނަށް މިއަދު އެ ވީ ކަމެއް ނޫން. ގާނޫނު އަސާސީ އަޅުމެން ބަދަލުކޮށްލަން އެބަ 24 ގަޑިއިރު ތެރޭގަ. މިކަހަލަ ގައުމުތަކަށް މި ހަމަޖެހުން ލިބިގެން ނޫނިއްޔާ އިންވެސްޓަރުންނެއް ނާންނާނެ. އިއްޒަތްތެރި ރައީސް، ކިތަންމެ ވަރަކަށްވެސް އަހަރުންނަށް ގާނޫނުގަ މީގެ ލިޔެވިދާނެ. އޭގެ ތެރެއިން ބައެއް މެމްބަރުން މިއަދު އެ ވާހަކަފުޅު އެ ދައްކަވާއިރު ގޮނޑިވެސް ދިޔައީ. ކުރި ކަމެއްވެސް ނެތް. އެއްވެސް ކަމެއް ނުލާ ދިއްދޫ ދާއިރާގެ ރައްޔިތުން ހޮވާފަ ހުރި ގޮނޑިވެސް ގެއްލުނީ. އެވެސް ގާނޫނަށް ގެނައި ބަދަލު. މި ބާވަތުގެ ކަންކަން މި ގައުމުގަ ހިނގަންޏަކާ އިންވެސްޓަރުން އިއްޒަތްތެރި ރައީސް އިތުބާރެއް ނުކުރާނެ. ދުވަހަކުވެސް ނުކުރާނެ. ގާނޫނުގަ އަޅުމެންނަށް ލިޔެފަ އަޅުމެން އަމަލު ކުރަނީ މުޅިން އެއާ އިދިކޮޅަށް. ދެން ކިހިނެއްތޯ މިތާ އިތުބާރު؟ އިއްޔެގަ މި ވާހަކަ ދެއްކެވި ވާހަކަ ބޭބޭފުޅުން މިއަދު އަނެއް މުޅި އެތި ނުވަތަ. އެދުވަހު ރައީސް، މަޖިލީހުގެ ރައީސް ވިދާޅުވި އަބަދަކު އެކަކަށް ތާއީދު ކުރ، އެއީ ތެދެއް. އަބަދަކު އެކަކަށް ތާއީދު ކޮށްގެން ނުވާ. އެހެން ނަމަވެސް، ކުރިން ދެއްކި ވާހަކައިގެ ބުރަދަނެއް ވެސް ބަރުދަނެއް ވެސް އިއްޒަތްތެރި ރައީސް ހުންނަން ވާނެ. ހުންނަން ޖެހޭނެ. އަޅުން ގަބޫލު ކުރާ ގޮތުން މީހެއްގަ ވެއްޖިއްޔާ ހުންނަން ޖެހޭނެ. މުތުލަގަށް މުޅި އެތި ބަދަލުވެގެން ދިޔާމަ، އެދުވަހުވެސް އަޅުން މިއަށް ދެކޮޅު ހެދީ ރާއްޖެއިން ބައެއް ދޫކޮށްލަން ޖެހޭތީ. މި ބޭބޭފުޅުންނަކީ އަތުކުރިޔާ ފަޔާ އޮޅާލާގެން ރާއްޖެއިން އެންމެ އިންޗިއެއްވެސް ދޫ ނުކޮށްލަން ނުކުތް ބޭބޭފުޅުންނަކީ 18 ވަނަ މަޖިލީހުގަ ތިބެގެން މި ރާއްޖޭގެ ބިން ބޭރު ފަރާތްތަކަށް މިލްކު ކުރަން ހެދުން.